如果認知症父母不得不離開屋企，咁就帶佢哋去一個溫馨舒適嘅地方。喺廣州番禺嘅祈福護老公寓，有專為認知症長者設計嘅認知專區樓層，復古電梯、老式電話、舊收音機，每一處細節都喺度喚醒佢哋嘅記憶。房間門口嘅水果標識係溫暖嘅歸家路標，會有路徑設計提供循環散步動線。房間內無鏡設計，式老化家居設備，緊急呼叫系統，讓安全感滲透每個地方。互動區、園藝區、懷舊區，令長者喺熟悉場景中緩解焦慮。專業醫護團隊為長者定製全病情管理，定期開展認知症長者病例討論會，打破單一醫療模式，從多學科嘅角度開展深度探討，為認知症長者嘅治療與照護提供更具備人文關懷與專業深度嘅整合式方案。每一位長者由入住起，身體狀況將進行全面評估，對疾病做到早發現、早治療。公寓內定期開展專科醫生查訪，密切關注長者嘅病情變化。同時，我哋傳承中醫文化，為長者提供中醫特色治療服務，從內而外調理身體。針對認知症長者，我哋仲採用多元化嘅非藥物干預療法，專業社工每個星期組織認知小組活動，令長者通過體驗多元化嘅益智遊戲，延緩認知功能嘅衰退。營養攝入都係我哋關注嘅重點。公寓內嘅營養膳食由祈福醫院專業營養師定製搭配，兼顧營養與口味。長者嘅體重監測、健康檔案實時更新，確保營養健康狀況。護理人員詳細記錄每位長者嘅習慣喜好，依據個人特點同照顧注意事項，提供針對性嘅照護服務。公寓內文娛活動豐富多彩，我哋積極引導認知症長者參與，令佢哋喺動手創作中鍛鍊思維，喺集體活動中感受價值。喺呢度，遺忘每日都喺度發生緊，但關愛永遠都唔會缺席。如果話認知症長者身處於遺忘嘅孤島，咁醫護人員就係跨越記憶迷霧嘅擺渡人，喺記憶碎片裏面耐心咁拼湊生命嘅完整，令每一次遺忘都迎來重新嘅認識。祈福護老公寓旨在以舒適嘅生活環境、專業嘅照護服務，讓長者享受更有尊嚴質量嘅快樂晚年。